ทำบุญตามกาล ให้ทานตามกำลัง การให้เป็นการสื่อสารที่ดีที่สุดของหมู่คนทั้งหลาย ของหมู่สัตว์ทั้งหลาย เป็นการแสดงมิตรไมตรี เป็นการแสดงน้ำใจให้แก่กัน แต่ว่าการให้ทานก็ต้อง ถ้าเฮาเลือกหม่องทานได้ก็ดี แล้วก็การให้ก็ต้องให้ทานตามกำลังเจ้าของ บ่แม่นไปให้ตามที่เขาเรียกร้อง บ่มีสิทธิ์เรียกร้องนะ ตามพระวินัย ตามธรรมจริงๆ ก็ดี จึงว่าทำบุญตามกาล จั่งซี้ มันมีเทศกาลในการบุญอันใดก็เฮ็ดไปซะก่อน ถ้าผู้บ่มีเวลา ก็ทำมั่งหั้นนะ ให้ทานตามกำลัง ให้ทานมันให้ได้ตลอด นั่นแหละ แต่ว่าให้ตามกำลังเด้ หมายถึงกำลังเจ้าของมี บ่แม่นให้ทั้งเบิด บ่แม่นให้แบบตัวเองเดือดร้อน ก็ยังบอกอยู่เรื่อยๆ มีพัน ทานจักร้อย หมื่นก็ทานจักพัน หรือร้อยก็แล้วแต่นะ เป็นวิธีบอกให้ซื่อๆ เด้ มีล้านก็ทานร้อยก็ได้ สิเป็นอิหยังนะ แต่การทานที่ได้ผลมากที่สุดคือทานแล้วบ่ต้องขอ บ่ต้องแลก อย่าไปหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน อย่าไปมุ่งการสั่งสมในความอยากได้ อยากดี อยากได้หยังแน่ล่ะ แนวเจ้าของอยากได้นั่นแหละ อยากดี อยากมีชื่อเสียงนั่นแหละ เขาว่าอยากดี อยากให้คนยกย่องเจ้าของว่าเป็นคนดี อยากมีอำนาจ มียศถาบรรดาศักดิ์ อยากเป็นนั่น อยากเป็นนี่ ล้วนแล้วแต่เป็นการให้ทานทั้งหลาย เป็นเรียกว่าให้ทานเพิ่มทุกข์ ให้ทานเพิ่มทุกข์เด้อ พวกใดขอนั่น พวกเจ้าให้ไปแล้ว พวกเจ้าก็กังวล กังวล รอ หวัง มันเป็นความสงบ มันเป็นบุญบ่ล่ะ บ่ได้เป็นบุญเด้นั่น นั่นแหละ บาดนี้สิอุทิศบุญ บุญอันเกิดจากการกระทำ สิอุทิศไปจั่งใด เจ้าของก็ไปแลกแล้ว ตัณหาดุจดังว่ายางเหนียว เป็นเครื่องเหนี่ยว เป็นเครื่องรั้ง ไม่อาจสามารถทำให้ผลทานทั้งหลายเหล่านั้นขึ้น ผลทานทั้งหลายนั้นเข้าสู่บุคคลผู้คอยจะรับทาน รับบ่ได้ ว่าเจ้าของแลก เข้าใจบ่ล่ะ จั่งว่าเน้นย้ำอยู่ตลอดนะ ให้ทานหลาย บางครั้งก็ไปอวดอ้างหมู่ นี่ก็บ่เป็น เข้าใจบ่ มันเพิ่มมานะทิฐิ มันเพิ่มตัวตน มันเพิ่มความเย่อหยิ่งจองหองขึ้นมาอีกเด้ นั่นแหละ จึงบอกคน เจ้าอย่าไปทานหลายเด้อ ผู้ละบาท ถ้าทานหลายบางทีมันก็เสียดาย ถ้าทานหลายบางทีมันก็เอาไปอ้างหมู่ ยกอ้างอวดตนเนาะ จั่งซั้นแหละ เฮ็ดไปเท่าที่ตัวเองเต็มใจเฮ็ดนั่นแหละ แล้วก็ทำไปโดยบ่ต้องหวังผลในทาน ทานลักษณะนี้มันเป็นทานที่วางจิตเป็นอุเบกขา ทานอย่างพรหมเด้ จักว่าล่ะ ว่าให้ทานแบบจะไปหวังผลในทาน ผู้ใดทานแบบนี้ได้เรื่อยๆ เรื่อยๆ นะ ทานจริงๆ แล้วก็คือการตัดความโลภของเจ้าของได้บาดนี้ ทานคือการตัดความเห็นแก่ตัว ตัดความเป็นเจ้าของแหม ละหรือลึกเข้ามาว่าอันนั้นก็ของกู อันนี้ก็ของกูแหม เข้าใจบ่ล่ะ ลึกเข้ามาถึงรากของมันเลยคือตัณหา ตัณหาคือความอยาก ทานนี่เรียกว่าเอาของน้อยไปแลกของมาก แม่นบ่ ลึกเข้ามาคือตัณหา คือความอยากของเจ้าของเอง ตัณหาและอุปาทาน ตัณหาคือความอยาก อุปาทานคือความยึด อยากให้เป็นดั่งใจ อยากให้เป็นอย่างนั้น นั่นแหละ จั่งว่าเน้นย้ำอยู่ตลอด ตลอด ทานก็ต้องมี เพื่อเฮาบ่พ้นบ่ผ่าน เข้าใจบ่ล่ะ แต่ว่าทานที่มีผลมากก็คือทานที่ไม่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน บ่มุ่งการสั่งสม บ่แลก บ่หวัง บ่ขอ ถ้าจะเป็นอธิษฐานหรือตั้งใจมุ่งมั่นสู่จุดหมายก็ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำนี้ จงเป็นเหตุเป็นปัจจัยให้ข้าพเจ้าจงถึงซึ่งพระนิพพานในปัจจุบันชาตินี้เถิดโลด ว่านิพพานมันบ่เป็นตัณหา นิพพานเป็นการดับความอยาก หยุดอยาก บ่ปรารถนาหยังอีก เป็นความว่าง นิพพาน มันเลยบ่เป็นตัณหาดอก บ่เป็นแบบโลกๆ น่ะนะ เป็นความละเอียดเข้าไปอีกกว่าอย่างหนึ่ง แต่ว่าเว้าจั่งซี้มันก็บ่มีแนวเว้าเนาะ ก็จะว่าเทียบให้ว่าจั่งซี้ ตั้งแต่ จั่งว่านั่นแหละ เป็นคนที่ทานก็ให้เต็มใจทาน ทานโดยบ่หวังผลดอก มันจั่งบ่เป็นการให้ทานเพิ่มทุกข์ ทำบุญเพิ่มบาป อ้างคำว่าบุญเด้ พวกคนบาปซุมื้อนี้เนาะ อ้างว่าบุญ บุญบั้งไฟมันเคยมีอยู่ในหม่องใด มันบ่มีเด้ บั้งไฟบ่เป็นบุญเด้ แต่ว่าใส่ซื่อ เอาพระมาอ้างมาแลก พอได้เอาพระไปใส่ประกอบพิธีซื่อๆ เด้ นั่นแหละเอิ้นว่าทำบุญเพิ่มบาป บุญหยังก็ซ่างที่ใส่คำซื่อว่าบุญ แต่ว่าที่ประกอบไปด้วยสุราเมรัย ประกอบมหรสพครบงำ เครื่องละเล่นต่างๆ ประกอบไปด้วยฆ่าสัตว์ ประกอบไปด้วยการโกหก ผิดเบิดเด้ เอา แต่ละคนน่ะเรียกว่าทำบุญแจกข้าว บ้านเฮาเอิ้นทำบุญแจกข้าวเนาะ ภาคกลางอาจจะเอิ้นทำบุญ 100 วัน หรือทำบุญครบรอบตายเท่านั้นปีเท่านี้ปี แม่นบ่ล่ะ จั่งซั้น ถ้ามีเหล้าตัดเบิดเลย เข้าใจบ่ล่ะ เพราะเหล้านี่เป็นเรื่องใหญ่ ผู้ใดกินเข้าไปก็เสียสติ เนี่ย ตัวสำคัญมันอยู่ที่สติแหม ทั้งเสียสติพร้อม คือบ่เป็นไปตามธรรม บ่เป็นไปตามความจริงเด้ มีเหล้า มีการฆ่าสัตว์ มีมหรสพครบงำ แม่นบ่ล่ะ จั่งซั้นแหล้ว มีมหรสพ มีจ้างหนัง จ้างหมอลำ จ้างเครื่องดนตรี วงดนตรีนั่นนี่นะ ก็มีเหล้า มียา มีการรื่นเริงบันเทิงลักษณะนั้น พวกนักวงดนตรีไปร้องเพลงเตะขาขาวอยู่นั่น มันสิเป็นบุญติ มันมีแต่สิอยากเซิงกันแหล้ว เนาะ ตาสิน แม่นบ่ซั่น มันสิสงบบ่ เจ้าภาพก็เพราะเจ้าภาพเด้ ผู้จัดนั่นน่ะ แม่นบ่ล่ะ อู้ย อีห่านี่หีใหญ่แท้ก็ว่าเด้หั่นเนาะ ขาบักใหญ่ กกขาบักใหญ่ก็ว่าเด้ จั่งซั้นตั๊ว ของจริงก็ต้องจั่งซี้ล่ะเนาะ บัดนี้ห่าลางเทื่อก็ผัวเมียผิดกันอยู่หน้าฮ้านหมอลำอีก มันหน้าฮ้านนั่นนี่ไปอยากบาย ไปต่อย ไปซูนมือเขาเนาะ บุญอยู่บ่แบบนั้น เจ้าภาพก็เพราะเจ้าภาพ ตีกันอีก บุญติบาดนี้ บุญมันต้องสงบไหม ภายนอกและภายในเด้ ภายนอกก็หมายถึงในบริเวณที่เจ้าของกระทำนั่นแหม ภายนอกแหม บ่มีการทะเลาะเบาะแว้งกัน บ่มีอึกกระทึกครึกโครม บ่มีการรื่นเริงบันเทิงแหม นี่เอิ้นว่าภายนอก ภายในก็บ่ได้กังวลเร่าร้อนอันนั้นอันนี้ เข้าใจบ่ล่ะ ภายใน บ่ได้กังวล โอ้ย ตีกันซะละเนาะ โอ้ย ตีกันซะละเนาะ นานกว่าแล้วตีซ้ำ โอ้ย เด็กน้อยผู้นั้นผู้นี้ ลูกบักใดล่ะเหรอ ลูกอีใดล่ะเหรอ แม่นบ่ล่ะ นั่นแหละเอิ้นว่าทำบุญเพิ่มบาป พวกนี้ มันสิได้บุญมาแต่ทางใด คือว่าเฮ็ดง่ายๆ ในสมัยครั้งพุทธกาลก่อนก็ดี ข้าวทัพพีเดียวหนึ่งก็อุทิศบุญให้พวกเปรตญาติหมู่วายชนม์ได้ไหม ทำบุญข้าวทัพพีเดียวหนึ่งเด้ บ่ได้ไปมีพิธีอิหยัง บ่ได้ไปจ้างอิหยังมากเด้ ว่าล่ะ นั่นแหล้ว ผ้าผืนเดียว ข้าวทัพพีเดียว อาหารต่างๆ ตามมีตามได้ แม้กระทั่งข้าวจี่ซื่อๆ ก็ยังพอแฮงแล้ว ข้าวจี่ข้าวปาย จี่เป็นผสมกันคลุกกันกับฮำกับรำ ปายข้าว แล้วก็รำ แล้วข้าว ผสมใส่กันมันได้หน่อย นี่จั่งซั้นแล้ว เขาเจ้าก็ใส่บาตร แล้วเขาเจ้าก็อุทิศไป มันก็ไปอยู่เด้ล่ะ จั่งซั้นแล้ว บ่ได้มีอิหยังเด้ล่ะ ผู้พ้นขึ้นไปสวรรค์ก็พ้นขึ้นไปเลยเด้ อันนี้ โอ้ย ฆ่างัวฆ่าควายตั้งหลายตัว กินเหล้าเมายา แล้วก็จ่มด่าพวกแม่ครัวลักน้ำปูน้ำปลากัน พวกอันพ่อครัวกับลักซี้นกัน แม่นบ่ล่ะ ตาสินได้เป็นพ่อครัวนำเขาบ่ บ่เอาซี้นสันเขาตั๊ว หรือเอาแต่บี นั่นแหละ นี่เอิ้นว่าทำบุญเพิ่มบาป พวกนี้อย่าเฮ็ด เอาง่ายๆ นี่ สิทำบุญหาพ่อให้แม่โดยบริสุทธิ์นะ อย่าไปแคร์คำคน อย่าไปสนคำชาวบ้านเด้ เฮ็ดจั่งใด อยู่นำบ้านนำเมืองเขา เฮ็ดบ่คือบ้านคือเมืองเขา ก็คิดเบิ่งแหน่ มันบ่ได้ไปปาดคอบ้านเมืองเด้ล่ะ ไผก็ดีเนาะ เจ้าต้องกล้าที่จะเอาดึงตัวเองออกมาจากความบ่ถูกต้องเด้ แม่นบ่ นี่แหละนิสัยคนไทยเฮาก็อย่างหนึ่งอยู่ ดีอย่างหนึ่งอยู่ แต่ว่าหังดีบ่ถูก ดีแบบมิจฉา เกรงใจ ไม่กล้าที่จะดึงตัวเองออกมาจากความคิดเห็นผิด แม่นบ่ล่ะ เกรงใจเด้ โอ้ย เฮ็ดจั่งใด ย้านบ้านเมืองเขาว่า ก็เลยเฮ็ดนำเขา เขาบ่ได้เป็นผู้ฮู้จักอันเรื่องสวรรค์นรก เขาบ่ได้เป็นผู้ฮู้จักเรื่องบุญเรื่องบาป เขาบ่ได้จักวาระจิต เขาบ่ฮู้จักหลายๆ อย่างในความเป็นจริงโดยธรรมเด้เนาะ นี่แหละ ดีอยู่ อันเรื่องเกรงใจนั่นน่ะ แต่ว่าโตต้องเกรงใจให้ถูกต้องตามธรรม ต้องเกรงใจให้ตามความเป็นจริง เฮ็ดบ่คือบ้านคือเมือง ก็บ่ได้ไปเผาเฮือนไผ ก็บ่ได้ไปฆ่าไผเด้ล่ะเนาะ ส่ำสิหนีเอาตัวเองออกมาจากกลุ่มมิจฉา อันความบ่จริง ความบ่ถูกต้อง ดึงออกมาหาทำบุญตรงที่เฮาศรัทธา ตั๊วศรัทธาอยากมาอยู่ แต่ว่าหังเกรงใจชาวบ้าน แม่นบ่ล่ะ เห็นเขาลงนรกก็สิลงนำเขา ก็เพราะว่าเกรงใจเขาไหม แม่นบ่ เป็นหยังคือบ่กล้า นั่นแหละ ความพ่ายแพ้อย่างหนึ่งของคนทั้งหลายคือ การพ่ายแพ้จากความสามารถของตน ตัวเองมีความสามารถอยู่ในความจริงมัน แต่ว่าบ่อาจสามารถดึงตัวเองออกมา เอิ้นว่าพ่ายแพ้แก่ความสามารถของตน ต้องกล้าที่จะดึงตัวเองออกมาแหม จั่งซั้นแล้ว หม่องใดเพิ่นพาทำถูกตามความเป็นจริงก็เอาตัวเองออกมาโลดเลย แต่ว่ามันบ่ผิด มันผิดบ้านผิดเมืองหม่องใดนั่น ผิดความคิดซื่อๆ มันบ่ได้ไปปาดคอไผแหม บ่ได้ไปเผาเฮือนไผ บ่ได้ไปฆ่าเป็ดฆ่าไก่ฆ่างัวฆ่าควายไผ บ่ได้ฆ่าคน บ่ได้ฆ่าไผ บ่ได้ไปลักปล้นจี้บ้านเด้ คำว่าผิดบ้านผิดเมืองก็ดี แม่นบ่ล่ะ จั่งซั้นแหละ ต้องกล้าที่จะดึงตัวเองออกมาจากมิจฉาเด้ แม่นบ่ล่ะ เอาเลี้ยงบ้าน พวกเลี้ยงบ้าน พวกเลี้ยงปู่ตาศาลหอเนาะ ศาลปู่ตาหอเจ้าบ้าน อันนั้นอันนี้เลี้ยงบ้าน อุ้ย แต่ไปเฮ็ดนำเขา เขาก็สิฆ่าคอถิ่มโลดวะ เขาสิโดดฟันหัวโลดวะ แต่บ่เฮ็ดนำก็เลย บ่เฮ็ดนำซื่อๆ นี่ก็แล้วตั๊ว ในเมื่อนั้นก็หนีเอาตัวเองออกมาเพื่อให้มันพ้นจากความกังวลตั๊ว แม่นบ่ล่ะ อย่าลืม โตจิตโตคิดนี่เด้ โตกังวล โตนั้นเด้ โตมันผูกพัน โตนั้นเด้ โตมันเฮ็ดให้คนเวียนว่ายตายเกิดนะ ยังสิไปค้างเกรงใจ อู้ ย้านเขาว่า กะจ้ำว่า แม่นบ่ล่ะ กะจ้ำมันเป็นไผ มันสิรู้จักแม่มันหยังนั่น เป็นผู้ติดต่อกับผีได้เด้ บ่เห็นผีจักเทื่อ มันสิเว้าอีหยัง นั่นแหละ ต้องกล้าดึงตัวเองออกมาเด้อ รู้จักบ่ล่ะ อันนี้ก็ไปผูกพันนำเขา เฮ็ดนำเขา สั่นงองๆ แงกๆ นำเขา เขาตั๋วเบิดนั่นแหละ มันสิมีหาหยัง เฮ็ดแล้วก็ป่วยอยู่คือเก่า เลี้ยงแล้วก็ป่วยเนาะ เลี้ยงแล้วก็ป่วย เลี้ยงแล้วก็ตายอยู่คือเก่านั่นแหละ มันบ่เป็นความจริง หาวิธีหักล้างให้ หาแนวคิดให้ พวกเจ้าคิดบ่เป็น ผีจั่งใดมันสิไปอยู่หั่น เฮาด่าอยู่นี่มันก็มากุมกัดกินตับเฮาตัวนี้ มีแต่เฮาตัวกินตับมันเดี๋ยวนี้เนาะ จั่งซั้นแหล้ว เจ้าพ่อเจ้าแม่มันสิมาแต่ทางใดเดี๋ยวนี้ นึ่งกินคือกบนี่ก็เลยว่า นี่คือต้องกล้าที่จะเอาตัวเองออกมาจากความเห็นผิด เข้าใจบ่ล่ะ ได้ยินได้ฟัง ได้ยินได้ฟังธรรม ได้ยินได้ฟังความจริงถึงขนาดนี้แล้ว เป็นหยังคือบ่กล้าดึงตัวเองออกมา ดึงตัวเองออกมา ตัวเกิดตัวตายนี่ ตัวเกิดตัวพาเกิดนั่นคือความคิดที่ไปเร่าร้อนและกังวลเด้ เมื่อเขาเลี้ยงก็หนีออกมา ขี่รถหนีออกมาก็ได้ตั๊ว แม่นบ่ล่ะ บ่เฮ็ดหยังนำเขาก็ได้ตั๊ว เจ้าสิไปผูกพัน อิงอ้อย อ้อยอิงหยังกับมันแนวจั่งซั้น เนี่ย พระพุทธเจ้าเป็นผู้รู้แจ้งโลกพอแฮง คือบ่เฮ็ดนำเพิ่น ไปเฮ็ดนำคนเฮ็ดหยังเนาะ ไปผิดบ้านผิดเมือง เขาบ่ให้อยู่นำบ่ ศาลสั่งประหารชีวิตโลดบ่ บ่เฮ็ดเขาก็เลย อุ้ย เสียมันโง่เง่าเนาะ บ่มีสมองคือพวกสมชายหลาย อย่ามายิ้ม ตัดสินก็ได้ เจ้าคันบ่มีกว่าสมชายอีก สมองเป็นคือหินนี่ จั่งซั้นแหละ บ่มี บ่เป็นตัวของตัวเองนะ นั่นแหละ ความพ่ายแพ้ที่ยิ่งใหญ่คือความพ่ายแพ้แก่ความสามารถของตน ทั้งๆ ที่ตนรู้อยู่ มีหนทางอยู่ แต่ว่าไม่กล้า ต้องกล้าดึงตัวเองออกมาเด้อ อีกอย่างหนึ่ง เปรียบเทียบเหมือนกันกับคนตาย เผาศพ แม่นบ่ ให้รู้ไว้ว่าบุญและบาป การกระทำกรรมต่างๆ สิส่งผลให้แก่คนที่ตายแล้ว จิตสุดท้ายก่อนตายกับสิ่งที่เขาสั่งสมมา ตอนเขามีชีวิตอยู่เขาสั่งสมเรื่องใด ในการกระทำ ในคำพูดต่างๆ สั่งสมแนวใด จิตมีที่ตั้ง เขาชินกับสิ่งใดเขาสิคิดถึงสิ่งนั้น ตายแล้วเขาก็ไปหาสิ่งนั้น มีภพเป็นดั่งพื้นนา มีหม่องเกิดแล้ว ตายปุ๊บเขาก็ไปเลย ไปเกิดเลย จักบ่ล่ะ บ่ได้แม่นว่ามานั่งเฝ้าเอาอยู่ในโลง บ่แม่นว่าเคาะกับโลงปุ้งๆ พังมาแล้ว แล้วก็หาพาข้าวให้กันกินเนาะ บ่แม่นแบบนั้น มันบ่เป็นแบบนั้น นั่นแหละ จั่งคิดว่าคือเฮาพาเผาอยู่เดี๋ยวนี้ มันผิดบ้านผิดเมืองแม่นบ่ เขาว่า มันบ้านเมืองถล่มหม่องใดเดี๋ยวนี้ มันผิดบ้านผิดเมืองไง มันตึกพังบุมบั่มบุมบั่มลงโลดบ่ หรือลมบักใหญ่หัวกุดสาระตันพัดบ้านเมืองขาดออกเป็นเคิ่งพุ้นบ่ แม่นบ่ล่ะ หรือคนหัวขาดออกกุดออกกุดออกพุ้นบ่ ซ่างบ่มีความคิดอิหยังแท้เนาะ แต่คนมันก่อนที่สิตายมันก็รักษาน่ะ มันเบิดเงินหลายคักแล้วเด้นั่นน่ะ แม่นบ่ ยังมาถืกพวกผีบ้าหลอกกินอีกต่างหาก เบิดเงินหลายแล้วเด้ กว่าสิตายมาน่ะ ตายแล้วก็บ่มีเงินจัดค่าศพเลยนะ โอ้ย คิดยากลำบากเนาะ เอามาพี้นา สิเผาให้เบิ่งดอก มันไหม้เบิดนั่นแหละ นั่นแหล้ว นี่คือบอกวิธีให้แต่ละคนแต่ละคน เพื่อรักษาสิ่งที่มีอยู่เพื่อดำรงชีพต่อไปโดยบ่ได้เดือดร้อน คือมาเผาอยู่นี่ เฮาบ่เอาเงินหยัง พระก็มีหลายคัก ถ้าสิเว้าเรื่องพระเป็นร้อยพุ้น นั่นแหละ จั่งว่าต้องกล้าที่สินำออกมา ในเมื่อเจ้าของเป็นคน มันบ่มีแล้วเด้ ซื่อว่าสิตายได้ก็ลักเอาเงินที่หามาได้น่ะ รักษาจนเบิดแล้ว จนหยิบจนยืม แม่นบ่ซั่น เอาไปมาแล้วสิไปกู้หนี้ยืมสินมาตลอดได้บัดนี้ ซุมื้อนี้จั่งพากันมักย่องมักสอง เฮ็ดบริจาคเนาะ ผู้บ่มีเงินมันก็บ่มีเด้ แต่ว่าผู้พาเฮ็ดมันเป็นบ้าพาเฮ็ดแหม เฮ็ดบริจาคให้โรงพยาบาลหรืออนามัย หรือกลุ่มเด็กนั่นนี่ ทุนนั่นทุนนี่เด้ ผู้เป็นเจ้าภาพนั่นนะ มันอุกอั่งคักแล้ว มันบ่มีเงิน แต่ผู้นั้นเขียนมาได้ เฮ้ย บ่ได้เด้ ต้องเฮ็ดแบบนี้ อันนี้ต้องบริจาคนี่ อันนี้ อันนี้ ว่าเด้ บัดนี้เนาะ เป็นความจริงเด้ สิบอกให้ ที่เว้าอยู่นี่ แล้วก็งานศพแล้วๆ มานั่ง โอ้ย ตายแล้ว กูสิหาเงินใส่ดอก บางทีก็ยืมเขามาแล้ว บัดนี้ก็ต้องเอาที่เข้าธนาคารมาจ่ายที่ยืมเขา เพราะมันด่วน มันต้องเอาเงินสดเนาะ จั่งซั้นแหละ วิธีประหยัดมานี่ มาเผาหลวงพ่อนี่ ถ่านบ่กี่สอบดอกนา ซื้อเอาเองดอก จั่งซั้นแหละ และอีกอย่างหนึ่งวิธีความเข้าใจ คนเฮาบุญและบาป กุศลกรรมกับอกุศลกรรม ที่ฝังไว้ในจิตในใจ กระทำสิ่งใดไว้ ความเคยชิน ถ้าทำในกุศลกรรม กุศลก็คือความแหลมฉลาดแหลมคม ที่ไม่ไปทำร้ายเบียดเบียนผู้อื่น เรียกว่ากุศลกรรม กุศลกรรม คนเฮามีจิตใจดีอยู่แล้ว อันนั้นดีอยู่แล้ว มันก็ไปสวรรค์ของมันเลย อกุศลกรรม คิดตั้งแต่แนวบ่ดี เจ้าก็ซังผู้นั้น ซังผู้นี้ เกลียดนั่นนี่ มีแต่โลภ มีแต่โกรธ มีแต่หลงงมงายหั่น พอแต่จิตสุดท้ายใจขาดปุ๊บ จิตติดที่ไหน หมายถึงความไปมีที่ตั้ง คำว่าจิตติดที่ไหน ไปตั้งเอาไว้กับเรื่องอันใด บุคคลใด สัตว์ใด สิ่งของใด ก่อเกิดอารมณ์ความรู้สึกที่พอใจ พอใจในไฮ่ในนาบ่ พอใจใน หรือไม่พอใจในบุคคลสัตว์สิ่งของนั่นบ่ ใจขาดปุ๊บ ลงนรกเลย นี่ มันบ่ไปนั่งเฝ้าอยู่โลงเด้ จั่งซั้น นี่คือความจริงอันหนึ่งสินำมาเว้าให้ฟัง บ่แม่นสิมาได้บุญเพราะว่าไปสวดสามมื้อสี่มื้อ บ่แม่นว่าสิกุศลธรรมมา มันสิพาไปสู่สวรรค์พรหมโลกเลย มันบ่แม่นแบบนั้น จะเข้าใจว่าแบบนั้น มันบ่เป็นจริง คนผู้นั้นน่ะ เป็นผู้สั่งสมเอาเอง เป็นผู้รู้ในตัวเอง เฮาบ่ได้รู้ซ้ำว่าอันความคิดของเขาไปจั่งใดแบบนั้นแม่นบ่ล่ะ แต่ว่าพระเพิ่นรู้ จักว่าล่ะ พระพุทธเจ้าน่ะรู้ จั่งซั้นเพิ่นเลยบอกวิธีที่ง่าย คนตะกี้ก็สิเว้าเรื่องตาย เอาไปถิ่มไว้ป่าช้าผีดิบ บ่ได้เผา เข้าใจบ่ล่ะ ป่าช้าผีดิบ ที่ทิ้งศพ ผู้ใดตายแล้วก็เอาเหยาะเอาเหยาะไปก็พากันโยนถิ่มลงหั่นโลด บ่ได้เผา เข้าใจบ่ล่ะ ต่อมาจั่งมีการเผา มันคนหลายขึ้นมันเหม็น จั่งมีการเผา แหม บาดนี้สิเว้าเรื่องเผา คือนางสิริมาเนี่ยเนาะ ลาวตาย เขาก็เอาศพลาวน่ะไปโยนไว้หั่น พุทธเจ้าบอกว่า อย่าเพิ่งฝัง อย่าเพิ่งเผา แม่นบ่ นางสิริมาเป็นพระโสดาบัน อ้าว สิไปนรกอยู่บ่แบบนั้น สิไปอยู่บ่อบาย บ่เลย พุทธเจ้าบอกว่าให้มันเน่าซะก่อนเด้อ 4-5 มื้อพุ้นเด้ เน่าขึ้นมาแล้ว เพิ่นจั่งมาเว้าเรื่องบุญ เว้าเรื่องบุญ คือบุญกุศลและบาปอกุศล เพิ่นเลยแสดงธรรมเรื่องกุศลธรรมะ อกุศลธรรมะ อัพยากตาธรรมะ สุขายะ เวทนายะ สัมปยุตตธรรมะ เพิ่นจั่งมาเทศน์เรื่องนี้ พวกเฮาก็เลยเอามาเป็นเรื่องสวดงานศพสิได้บุญ แม่นบ่ มันบ่แม่นแบบนั้นเด้อ เพิ่นเทศน์สอนคนเป็น บ่ได้สอนคนตาย คนตายแล้วมันจะเอาหยังมาสอน แต่ว่าอาศัยศพนั่นแหละ เป็นนิมิต เป็นเครื่องหมาย เป็นเหตุ ให้เกิดการสั่งสอนแสดงธรรม เข้าใจบ่ล่ะ แสดงธรรมอันนั้น แสดงความจริงของชีวิต แสดงความจริงของการกระทำและคำพูดของคนผู้นั้น ผู้ตายก็ว่าไป หรือคนผู้เป็นก็ตาม จักบ่ล่ะ นั่นแหละ มันบ่ได้ไปได้บุญนำอันนั้น แล้วนางสิริมาเป็นพระโสดาบัน ก็ย่อมไปสู่สุคติโลกสวรรค์เป็นต้น แน่ จั่งซั้นแหละ บัดพวกอันร่ำๆ รวยๆ บางพวกก็เป็นทำอาชีพในการเป็นคนฆ่าหมูอยู่ในเมืองราชคฤห์มั่ง แม่นบ่ล่ะ ก็ถือว่าเป็นผู้มีฐานะ หลังจากก่อนที่จะตายฮ้องคือหมูนี่เด้ พวกนั้นกีกกีกกีกอยู่คือหมูนี่เด้ พระลักขณะกับพวก กับพระโมคคัลลา พระลักขณะและพระโมคคัลลา เพิ่นไปคล้องผ้า เพิ่นไปห่มผ้าของเพิ่นอยู่ระหว่างเขาคิชฌกูฏ พระโมคคัลลาเหลียวเห็นพอดี เปรตชิ้นเนื้อ เปรตชิ้นเนื้อ มีตา มีปาก เป็นดุจดังว่าหมู เพิ่นก็เลยยิ้มขึ้นซื่อๆ เด้ ยิ้มขึ้น พระลักขณะก็เลยถาม อาวุโสท่าน มีเรื่องอันใด เป็นหยังคือท่านสิคือยิ้มในมุมปาก เรื่องนี้จะเปิดเผยต่อหน้าพระศาสดาเลยซั่น นั่นแหละ ฉันบิณฑบาตแล้วก็ยังไปคุยว่า พระลักขณะก็เลยถามบอก พระเจ้าข้า พระมหาโมคคัลลา ในระหว่างการยืนที่ที่โขดหิน มีการยิ้มขึ้น ก็บ่ฮู้ว่ามีเหตุอันใดพระเจ้าข้า โมคคัลลา เธอทำนั้นจริงหรือจริงพระเจ้าข้า เนี่ย เธอมีเหตุอันใดจึงทำให้เธอยิ้มขึ้น ก็เลยว่า เกล้ากระผมนี่เห็นเปรตอันหนึ่งเป็นดุจชิ้นเนื้อ แต่มีหู มีตา แล้วมีปากดุจดังหมูนะ โอ้ ดีละ ดีละ พระเจ้าว่า แม้สมัยครั้งที่เราตรัสรู้ใหม่ๆ นี่ เราตถาคตก็เห็นดังกระเธอ ดีแล้วที่โมคคัลลามาเป็นประจักษ์พยานให้แก่เรา นั่นแหละ บุพกรรม อันนี้เป็นคนฆ่าหมู เขาทำอาชีพฆ่าหมู ฆ่าเนื้อ และหมู จนทำให้ตัวเองร่ำรวย แล้วเขาก็ พอถ้าตายไปแล้ว ญาติทั้งหลายก็ทำบุญให้อย่างใหญ่คือกัน แต่ว่าสุดท้ายแล้วก็คือมาเป็นเปรตชิ้นเนื้อ ลอยไปตามอากาศ มีแมลงวันและนกกระรุม ตลอดทั้งหอกดาบและเหลาแหลม พุ่งเสียบเข้าไปในกายแห่งชิ้นเนื้อนั้น ในกายเปรตตัวนั้น ใหญ่เด้ มันเป็นโยชน์พุ้นเด้ มันใหญ่ ความเจ็บปวดต้องได้รับ คือหมายคือเอาพวกนี้ มันบาปหลาย มันทรมานสัตว์ ซั่นตั๊ว ซั่นแหละ ทั้งๆ ที่ทำบุญให้นะ คือได้บ่รับ คือบ่รับได้ แม่นบ่ รับบ่ได้ เพราะว่าหยัง จิตสุดท้ายก่อนที่ตาย เขาไปคิดถึง โอ้ ร้านนั้น เขียงนั้น สั่งเนื้อสันกับเราเท่านี้ แม่นบ่ล่ะ ร้านนั้นใส่เนื้อขาโต้ย จะขาโต้ยบ่เนาะ กับเราเท่านี้ สั่งหัวหมูเท่านี้ สั่งซี่โครงเท่านี้ นี่มันไปคิดอยู่จังซี่ พอดีมัน แล้วก็คิดถึงตอนถือของขาหมู ฮ้องกี้กากี้กาเข้า นี่ จิตสุดท้ายก่อนที่จะตายของคนขาหมูอัน ฮ้องกี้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 เข้า มันจำติดตา มันจำติดใจ มันจำติดความรู้สึก เอาไว้แต่จังซั่น บัดนี้เติมเรื่องความรู้สึกแต่ของสิตายก็เลยเป็นใจขาดตายกับจังซั่นแล้ว นรกละบัดนี้ นั่นแหละ เข้าสู่โลกิยานรก จัดเข้ามาเป็นเปรตชิ้นเนื้อ จังซั่น ขนาดทำบุญให้บักหลายเด้นั่น ได้บ่ละบาดนี้ นั่นแหละ อันนี้จึงบอกให้ทุกคน ให้เข้าใจวิธีการเกิดของหมู่สัตว์ มันเฮาสิทำบุญไปหลายก็ คือเฮาให้ทานไปหลายเพียงใดก็ช่าง แต่ว่าเฮาบ่ตามระลึกนึกถึง เมื่อระลึกนึกถึงแล้วทำให้เกิดความสงบเย็นใจสบายใจ จึงจะเป็นบุญเด้ ทีนี้ทานเงินไว้เท่าใดล้าน ทาน บ่ว่าสิก่อเจดีย์วิหาร เงิน ตลอดทั้งหลายหลายอย่าง จะคิดว่าผลของทานจะลุกขึ้นมาจับจูงพวกท่านไปสวรรค์เลยทีเดียวเด้ ขึ้นอยู่กับจิตของพวกเฮาที่คิดถึงใคร่ครวญบ่อยมากชินเด้ ความคิดถึงไหม ความคิดถึง ความระลึกนึกถึงบุญ ถ้าระลึกนึกถึงเมื่อไหร่ เกิดความเย็นใจสงบใจเมื่อนั้นเด้ บาปก็เหมือนกัน ถ้าระลึกนึกถึงเมื่อไหร่ เกิดความเร่าร้อนกระวนกระวายใจเมื่อนั้น นั่นแหละ แม้นสิ 10 ปีมาแล้วก็ตาม มันบ่มีวันสูญหาย เพราะมันเป็นของที่ติดอยู่กับความรู้สึกของเฮาเอง สัญญา อารมณ์ ความรู้สึก การกระทำ มันบ่ลืมเด้ เรื่องสั้น นั่นแหละ จึงว่า พวกเฮาทาน ก็ขอให้ทานแบบไม่ต้องหวังผลในทาน อย่าไปแลกของ อย่ามีจิตผูกพันในผลแห่งทาน อย่ามุ่งการสั่งสมเถอะ เพิ่นเอิ้นว่าอย่าแลกของต่ำ แลกความเป็นเศรษฐี แลกความเป็นคฤหบดี แลกความเป็นข้าฟ้ามหากษัตริย์ แลกความร่ำรวย แลกการเกิดใหม่ แลกสวรรค์เป็นของต่ำ การเกิดเป็นทุกข์ เกิดเป็นหยังก็ซ่าง ทุกข์คือเก่า บ่เหลือว่าสิบ่ทุกข์ เข้าใจบ่ล่ะ จั่งซั้นแหละ เพิ่นเลยเอิ้นว่าแลกของต่ำ แลกเอาทุกข์ เป็นหยังจั่งทำทานเพิ่มทุกข์ เพิ่มบ่ล่ะบัด เพิ่มตัวความมันอยากได้ แม่นบ่ล่ะ ทุกข์ก็ว่ากระวนกระวายเร่าร้อน กังวลบ่ได้ เอาไปเอามาเลย มีการเรียกทวงบุญคุณจากการให้ทาน ทวงบุญคุณจากการทำบุญซ้ำเนาะ นั่นแหละ แต่ว่าเฮ็ดไปตามกำลัง ทำบุญตามกาล มีฤดูกาลใดที่เกิด อย่างเช่น วันจุติจิตแห่งโพธิสัตว์ เข้าสู่พระครรภ์มารดา แสงสว่าง หรือว่าดวงตาของโลก ดวงตาแห่งจักรวาลได้เกิดขึ้นแล้ว คือพระพุทธเจ้าจะเกิดขึ้นแล้ว ที่นี่ก็กาลหนึ่ง วันวิสาขะ ประสูติตรัสรู้ปรินิพพานนี่ก็กาลหนึ่ง เรียกว่าทำบุญตามกาล ให้ทานตามกำลังเท่าที่มี อย่าทำตัวเองเดือดร้อน อย่ามักย่องมักสอง อย่าไปหาเฮ็ด อย่าไปยืมมาทำบุญทำทานอีหยังเด้ พวกเจ้านั่นได้เป็นบาปซ้ำ เพราะแทนที่สิได้เนาะ แทนที่จะเกิดความสงบเย็นนะ ในใจเจ้าของเอง วันมาฆบูชา หรือวันร่วมประเพณีต่างๆ ที่ก่อเกิดให้เกิดเป็นบุญจริงๆ จั่งซั้น วันประสูติตรัสรู้สู่พระนิพพาน หลายๆ วันที่มีมานั่นแหละ หรือที่เพิ่นจัดเอาไว้แล้ว เดือนหนึ่งก็มีสี่มื้อ ขึ้น 15 หรือแรม 15 ของแต่ละเดือนแม่นบ่ล่ะ ขึ้น 8 ค่ำ หรือแรม 8 ค่ำ หรือขึ้น 15 ค่ำ หรือหยังก็ว่าไป นี่เอิ้นว่าเป็นกาล ทำบุญตามกาล ให้ทานตามกำลังเท่าที่มี แรม 8 ค่ำ แรม 15 ค่ำ นี่ แล้วก็ขึ้น 8 ค่ำ หรือขึ้น 15 ค่ำ เดือนหนึ่งก็มีอยู่สี่เทื่อ จั่งซั้นล่ะ ปีหนึ่งมีจักเทื่อ ขนาดว่าทำบุญตามกาลนี่ก็ดีเนาะ นะ เท่าใดมันจักมื้อ 46 มื้อหนึ่งบ่ ปีหนึ่งนั่นบ่ 12 สี่ 48 มื้อบ่ 48 ซั่น ตกเลข เลขตก 48 มื้อหนึ่งได้ปีหนึ่งเนาะ นั่นแล้ว เดือนกับ 12 มื้อหนึ่งนะ จั่งซั้นแล้ว ขนาดว่าทำบุญตามกาล ที่พระพุทธเจ้าเพิ่นกะมีวันสำคัญในการร่วมสามัคคี ในการทำกิจกรรมร่วมกันเพื่อให้เกิดความปฏิสัมพันธ์กันเนาะ ญาติก็ได้เห็นกัน นั่นนี่ก็ได้เห็นกัน แล้วก็อาศัยพวกภิกษุสงฆ์เป็นศูนย์รวมแห่งศรัทธา แต่ละสถานที่นั้นๆ วัดนั้นๆ เขตนั้นๆ ก็ว่าไป ทำบุญตามกาล ทำทานตามกำลัง นั่นแหละ คำว่ากำลังถ้ามันน้อยก็เฮ็ดน้อยๆ ตั๊ว แต่ว่าเฮ็ดด้วยความบริสุทธิ์ใจมันก็ได้หลาย ก็ผู้เฮ็ดหลายแต่ว่าบ่มีความบริสุทธิ์ใจเด้ เข้าใจบ่ล่ะ บริสุทธิ์คือให้ทานบ่หวังผลให้ทานจึงเรียกว่าบริสุทธิ์ แต่ว่าหวังผลให้ทานมันบ่บริสุทธิ์ มันเจือปนไปด้วยตัณหาคือยาพิษ จั่งซั้น เฮาเฮ็ดอยู่นี่บ่ได้ยากเด้ ส่บาตรแล้วก็แล้วไปโลด ผู้ใดสิอุทิศ ขอผลทานบุญกุศลกรรมดีนี่ ที่ข้าพเจ้ากระทำมาแล้วตั้งแต่อดีตจนถึงปัจจุบัน ณ ขณะนี้ จงถึงแด่โลด อย่าไปขอ อย่าไปแลกใดๆ ทั้งสิ้นนะ ผู้ใดบ่ได้ใส่บาตรก็มาจังหัน มาจังหัน ก็มานี่ เวลาพระยถา จื่อไว้แน่ เวลาพระยถา ห้วงน้ำที่เต็มแล้วย่อมยังสมุทร ขอฉันใด ทานของท่านเป็นดุจว่า ดุจดังพระจันทร์วันเพ็ญนั่น จักบ่ล่ะ นั่นคือเพิ่นบอกทางให้อุทิศบุญนั่นแหละ เวลาพระยถาวาริวหา คือปู่ศรีนี่ ขังดีนี่ ยะถาวาริวหา ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาแล้วนี่ ตั้งแต่อดีตตอนต้นจนถึงปัจจุบัน ณ ขณะนี้ จงถึงแด่ เข้าใจบ่ล่ะ สิใส่ให้ผู้ใดก็จุดๆๆ เอาตัว จงถึงแด่ นายละสิน พรหมโสภา ผู้ตายไปแล้วเป็นเปรตไปแล้ว ให้มารับส่วนบุญก็บอกไปเถอะ แม่นบ่ล่ะ ซั่นแหละ ที่โปรจื่อไว้เด้อ ยามตายแล้วเอาไปเผา เอาตีนซี้ เอานี่ นี่ นี่ ตาสินนั่น จั่งซั่นแหล้ว นี่ เวลาพระยถาก็อุทิศ หรือคิดได้เมื่อไหร่ก็อุทิศไปโลด แต่อยากให้ถึง อยากให้ตรง หรือเพื่อความมั่นใจ คนอยู่นี่ฝึกทรงฌานเป็นเบิดแล้ว จับอาการปีติปุ๊บ นึกเลย มันก็เป็นปฐมฌาน วิตกหมายถึงคำคิดถึงบุญกุศลที่ตัวเองได้กระทำไว้แล้ว วิจารให้มันต่อเนื่อง และอุทิศตรงให้แก่ใคร อาศัยกำลังฌานมันจะยิ่งตรงแล้วก็รวดเร็ว หรือบางอย่างที่บ่อาจสามารถรับได้ รับได้ เพราะอาศัยกำลังฌาน จักว่าล่ะ บุญเกิดขึ้นตั้งหลายอย่างบัดนี้ เกิดจากการให้ทาน บุญอันเกิดจากการให้ทานมั่ง การกระทำความดีรวบรวมมาแล้ว คือการทำวัตรมั่ง สวดมนต์มั่ง แม่นบ่ หรือการช่วยเหลือบุคคลผู้อื่นต่างๆ เอิ้นว่าบุญกุศล ผลทานบุญกุศลกรรมดี ที่ข้าพเจ้ากระทำมาแล้วนี่ ตั้งแต่อดีตจนถึงปัจจุบัน ณ ขณะนี้ จงถึงแด่ ตัวนี้เป็นกรรมดีเด้ ตัวการทรงฌาน เป็นสมาธิ เป็นบุญอันเกิดจากการทำสมาธิ มันเลยแหวกไปได้หลายอย่าง นั่นแหละ แต่จับจุดนั้นลงได้แล้ว อุทิศบุญเลย แม้นว่าเฮาสิบ่ให้ทานในตอนนี้ก็ตาม คนที่ไปทำสมาธินี่ สิเดินจงกรม สิอุทิศบุญก่อนก็ได้ จักว่าล่ะ ซึ่งอยู่จักหน่อยเดี๋ยวมันก็ขึ้นน่วงน่วงน่วงขึ้นมาก็อุทิศเลย สิอุทิศไผก็ว่าไป หลังจากเดินจงกรมจบแล้วก็อุทิศอีกเทื่อหนึ่งก็ได้ นี่บ่ต้องมีทาน เข้าใจบ่ล่ะ บ่ต้องว่ามีคำเข้า บ่ต้องว่ามีผ้า บ่ต้องว่ามีน้ำอิหยัง ได้เลย แต่ว่าถ้าสิเว้าช่วงเช้า คือคนที่มาจังหัน เวลาพระเพิ่นยถานี่ พวกเฮาทรงฌานเป็นอยู่แล้ว จับจุดอุณาโลมปั๊บ ขึ้นหัวหรืออุณาโลมก็ได้ นึกเลยนะ มันก็เป็นปฐมฌานเด้ วิตกหมายถึงคิดถึงสิ่งต่างๆ ที่ตัวเองก็ได้กระทำไว้โดยกรรมดี เห็นปะ วิจารให้สืบต่อเนื่องแล้วอุทิศออกไปเสีย ปีติเกิดนะ มันก็มีของมัน นั่นแหละ อย่างหนึ่งเด้อ จำเอา แล้วก็เอาไปเฮ็ดทดลองเบิ่ง เฮ็ดไป จักว่าให้แต่ละคน ที่เฮาเฮ็ดไปมันบ่สูญหายไปไสดอก เจ้าของเป็นผู้เฮ็ดแท้ๆ เจ้าของก็ต้องได้ต้นมันแท้ๆ ตั๊วเนาะ นั่นแหละ บ่จำเป็นต้องไปขอหยังมันได้ บ่ขอหั้งได้ พวกนี้ ขอบ่ได้ เข้าใจบ่ล่ะ นั่นแหล้ว ขอก็เป็นตัณหา แทนที่ เวลาเฮาอุทิศบุญให้แก่ผู้ตาย ญาติผู้ล่วงลับไป เฮาไปขอ บุญบ่ถึงเขา ผลทานบ่ถึงเขา เข้าใจบ่ล่ะ บ่ถึงเขาดอก เขาจะเอาหยังเป็นกำลังมาซอยเฮาเดี๋ยวนี้ แต่ของแลกก่อนล่ะ ตัณหาเป็นอย่างเหนียว ผูกพัน พันธนาการในความอยากได้ไว้พอแฮงแล้ว มันจะไปถึงเขา เขาสิมีกำลังมาแต่ทางใด แม่นบ่ล่ะ กำลังเขาบ่มี จั่งซั้น คำว่ากำลังก็คือ เขาบ่มีทรัพย์สินอย่างอื่นให้ เพราะว่าเขาบ่มีกำลังไปเอา นี่เปรียบเทียบให้มันเข้าใจง่ายซื่อ นั่นแหละ บัดนี้เขาบ่ขอหยัง อุทิศไป อุทิศไป จากเปรตกลายเป็นเทวดา จากเทวดากลายเป็นผู้มีกำลังมากขึ้น ของเก่าเขาก็มี เขาอาจจะสะกิดหรือปกป้องคุ้มครองเขาได้คือกัน โดยที่เขาบ่ได้ขอเด้ จำไว้ว่าบ่ขอ ซอยได้บ่ได้ แต่ว่าบ่ขอ แต่ว่าเขาบ่เคยขอ ซอยบ่ซอยก็ซ่าง กูเฮ็ดเอาเองก็ได้ เข้าใจบ่ล่ะ เย่อหยิ่งอยู่เด้ แต่ว่าบ่เห็นว่ามาคือเก่า เนาะ ตาสิน แต่ตาสินบ่มาปานใดดอก ลาวบ่มีอิหยัง สมองก็บ่มี แล้วมาแต่ขอ เฮ็ดไปเถอะ ยิ่งให้ยิ่งได้ คือเพิ่นว่าน่ะ เป็นจั่งซั้นตั๊ว หังบ่อยากได้หังได้เด้ บาดนี้ ยิ่งให้ยิ่งได้ ยิ่งไม่อยากได้ยิ่งได้ ยิ่งมีเด้ เป็นจั่งซั้นบ่ล่ะ ก็บ่อยากได้ สิเอามาหยังแหมเนาะ จั่งซั้นแหละ ให้ทุกคนจำเอาไปปฏิบัติตนเองเด้ พระเพิ่นก็ได้แต่บอกนั่นเด้ เพิ่นก็เป็นแค่ทูตะ หมายถึงทูต เป็นสื่อผ่าน เป็นของกลางให้ เป็นสงฆ์ เป็นกลาง เป็นที่บ่ได้จำเพาะเจาะจงแหม จั่งว่าบ่ได้จำเพาะเจาะจง แต่ว่าถ้าในนามแห่งคณะสงฆ์ เข้าใจบ่ล่ะ ผู้เดียวก็เอิ้นสงฆ์เด้ ได้มาแล้วเขาก็เจ้าก็จะเอามาแบ่งปันกันคือเก่าตั๊ว ผู้เดียวแล้วไปกินผู้เดียวบ่แม่นเด้ ติดเด้ จั่งซั้นแหละ จำไว้ พากันเอาไปเฮ็ดเอาเองได้เบิด แล้วก็การทำบุญหาพ่อหาแม่จั่งซี้ ต้องกล้าที่จะดึงตัวเองออกมาจากประเพณีอันบ่เป็นความจริงเด้ ต้องกล้าเด้ มันเป็นเรื่องในครอบครัวเฮา มันเป็นเรื่องในลูกเต้าเหล่าหลานทุกคนที่เป็นลูกพ่อลูกแม่นี่นะ แม่นบ่ล่ะ มันบ่แม่นเรื่องของทั้งเบิดในชาวบ้านเด้ แม่นบ่ซั่น เฮาก็บ่ได้ไปเฮ็ดให้ชาวบ้านเขาเดือดร้อนนะ อุ้ย เฮ็ดบ่คือบ้านคือเมือง ว้าย แต่มันคือบ้านคือเมืองก็ลงนรกไปนำบ้านนำเมืองแล้ว ลองเบิ่งแหมว่า แล้วพ่อแม่ปู่ย่าตายายญาติต่างๆ ที่เฮาทำบุญหานี่ จั่งซั่นพวกเฮาไปตั้งใจไว้เนี่ย วันที่เท่านี้ เดือนนี้ สิทำบุญหาเนาะ หรือจะทำบุญอุทิศหามารดาชื่อนี้ หรือบิดาชื่อนี้ หรือปู่ย่าตายายชื่อนี้ ชื่อนี้ จัดของเตรียมไว้เต็มอยู่ แต่ว่าฮอดมื้อบุญมื้องานเด้ สูได้งัวมาแล้วบ่ จักโต สอง หมูจักโต สี่ หอยแครง แมลงภู่ และเป็ดไก่มีมาบ่ มี สูมีหม่องเซ่นเหล้าแล้วบ่ มีแล้ว สั่งร้านนั้นร้านนี้ไว้แล้ว สูสิเอาหยังล่ะมางาน มาหอมมหรสพ ครบงานในการละเล่น โอ้ย ว่าสิไปเอาวงดนตรีใหญ่ๆ พุ้นล่ะ แน่ จ้างก็บ่ได้ เข้าใจบ่ล่ะ บ่มีทางได้ นั่นเลยเอิ้นว่าทำบุญเพิ่มบาป เฮาต้องกล้าแหกมาว่า กูไปทำบุญ ทำสังฆทาน ข้าวหม้อแกงหม้อ นั่นนี่ มีผ้า มีหยังจากทาน มีหยังก็เอามา ก็ตั้งใจมาแล้ว แม่นบ่ ตั้งใจมาแล้ว ปึ๊บก็มา เพิ่นรับให้แล้ว ปึ๊บ มันก็ได้เลยเด้ บ่หาแต่ว่าอิหยังก็ได้เด้ มันตั้งใจไว้น่ะ อยู่บ้านพุ้น เก็บเตรียมของไว้ โอ้ บาตรอันหนึ่งเว้ย ผ้าไตรเว้ย อาหาร หรือต่างๆ นานาสารพัดที่เฮาสิมาทานนั่นแหละ ตั้งใจไว้แล้วแหม มาถึงปุ๊บ เอาเข้าโรงครัวเลย เมือโลดก็ได้ จักบ่ล่ะ บ่ได้ยากจักเม็ดเด้ จั่งซั้นแหละ อันของชาวบ้านเด้ ต้องไปเชิญแขกผู้มีเกียรติมาเป็นหน้าเป็นตา นายก อบต. นายก อบต. เนาะ พวกบ่มีสมองพวกนี้เนาะ แต่สิไปเชิญมาบัดนี้ จัดเหล้าชุดใหญ่ไว้ให้เขาเด้อ ดีๆ แม่นบ่ โอ้ย จึงเชิญหาแม่งหยังบ่ซ่างซั่น มันสิจักโคตรแม่งหยัง ในบุญในบาปอีหยังหั่น เชิญผู้นั้น เชิญผู้นี้ มาเว้าเป็นเกียรติ มาเว้ามักย้องกัน เอ้กัน สรรเสริญกัน สรรเสริญหาแม่ง บ่มีแต่หน้าดำ เดี๋ยวเบิ่งกูก็มีแต่สัตว์ จั่งซั้นแหละ บัดนี้ว่าเจ้าของได้บุญเด้ ว่าสบายใจ ผู้นั้นก็มา ผู้นี้ก็มา มาว่าเจ้าของมีบารมี เขาบอกเด้เนาะ เห็นบ่ ผู้นั้นก็มา ผู้นี้ก็มา ได้พวกมียศใหญ่ๆ ขึ้นไปอีก ฮั่งคัก ฮู้จักอยู่บ่ เขามาสแต็กกับเจ้าซื่อๆ มันแปลกประหลาดบ่เด้อ พวกเฮาคนทุกข์คนยากเนี่ย ไปมีความหวังอาศัย อยากพึ่งพาผู้อื่น บัดแต่ได้อิหยังมาดีๆ แหน่ แปลกๆ มา อยากแล่นเอาไปให้เขาเด้ เนาะ คือคนรวยๆ หรือเอาพวกสารวัตร พวกตำรวจ ได้อิหยังมา เฮาอยากแล่นไปให้เขาเด้ แม่นบ่ซั่น คิดว่าเขาสิซ่อยได้เด้ แล้วก็เอาเขามาอ้างหน้าว่า ฮู้จักว่ากูเป็นไผ กูฮู้จักผู้นั้น กูจักผู้นี้เด้ เอาไปให้เขาสแต็ก ผิดมาแล้วทางเขาก็บ่ซ่อยมึงดอก ยังโง่หลาย พวกตำรวจนั่นน่ะ ถ้าเลี้ยงนกกระจอกเว้าได้ ลองเบิ่งเด้อ ฟังอยู่บ่พวกนี้ พวกโจรในคราบเครื่องแบบ โจรถูกกฎหมาย พวกมีอิทธิพล เก็บส่วยตั๊วพวกนี้ มันซั่นแหละ เขาเข้าใจว่าเขาเป็น มีอิทธิพลไปแล้วเด้ เขาบ่ได้เข้าใจว่าเขาเป็นผู้รับใช้ประชาชนเด้ บ่แม่นผู้พิทักษ์สันติราษฎร์เด้ แม่นบ่ เขาเข้าใจว่ามันเป็นอีกอย่างหนึ่งแล้วเด้ สำหรับเขาเด้ นั่นแหละ เป็นหยังก็ตามแม่ง ตายคือเก่า ดีบ่ดีมันตายกว่าเฮาอีกเนาะ เขาซังเขายิงถิ่มซ้ำ แต่เฮายังซังเนาะ ตาสิน เจ้าซังบ่ ไปทางใดก็จอบถ้าสิปรับโลด แต่เพิ่นแม่งอย่างนี้สิได้ถ้าสิปรับ ขับรถ 20 หนึ่งก็ว่าขับรถสวิตช์สวาท สวิตช์สวาทแม่งบ่ แต่ว่าช้าเกินไปเนี่ยปรับนี่ คือเนาะ แล้วลูกเขาอีห่าน ลูกเขาอีผีปอบ จะหากินแต่คน มันบ่ได้ว่าดีเด้เฮา ถ้ามีน้ำใจนั่นน่ะ ภาพมันลบเบิดแล้วล่ะ มันบ่ได้เชื่อถือแล้วนะ และจั่งว่าบอกแต่ละคนเลย จะไปคิดยื่นมือขอความช่วยเหลือจากไผ คือเฮาเห็นนั่น กำนันหรือผู้มีอิทธิพลอันใดอันหนึ่ง หรือตำรวจก็ตาม ทหารก็ตาม ว่าถ้าได้หยังเขาอยากแล่นไปอ้างเขา อยากเอาให้เขาโลดเด้ เนาะ เฮ็ดคือเขาสิคุ้มครองเจ้าของได้นี่นะ บ่คุ้มครองเด้อ สิบอกให้เด้อ พวกเจ้าเป็นบ่ บ่คุ้มครองก็แล้วกันนะ เวลามีเรื่องมาจริงๆ นั่น เขาปล่อยเจ้าถิ่มคือเก่า เอาขู่เจ้าซ้ำกินเจ้าพร้อม มีเล่ห์เหลี่ยมเขาพร้อมเด้ โอ้ย บ่เป็นหยังเด้อสิซอย ตั้งแต่มันไปหาวิธีกินเจ้าแล้วหั่น เนาะ ล้านเปอร์เซ็นต์ จั่งซั่นแหละ โง่คือหยังนี่ดอกพวกนี้ มันทำลายตัวเองเบิดนั่นแหละ ท่าน ว่าจะไปยื่นมือขอความช่วยเหลือจากใคร อย่าไปคิดว่าเขาสิให้ใจเจ้าของ สิไปอาศัยไผหากินเจ้าของโลด ถ้าเฮาบ่เฮ็ดผิดอิหยังมันสิเป็นหยัง เดี๋ยวธรรมคือความจริงสิปกปักรักษาผู้กระทำตามธรรม กระทำตามความเป็นจริงเองดอกหนาเนาะ จั่งซั่น นี่ก็อีกเรื่องหนึ่ง คนส่วนมากว่าแต่ได้หยังเขาแล่นจะไปอ้างผู้นั้นผู้นี้แหละ เอาให้เขาโลดเด้ อยากให้เขายอมไหมเนาะ ซั่นแล้ว อย่าไปหาเฮ็ด เพราะฉะนั้นแหละ อิหยังก็เลย มันบ่ซอยไผดอก สุดท้ายแล้วมันบ่ซอยกันได้ดอก เป็นความจริงสิบอกให้ มันก็ซอยแต่ลูกแต่เมียมันเอง ซอยแต่ลูกแต่ผัวมันเอง แม่นบ่ล่ะ เท่านั้นเด้ ผู้อื่นเขาบ่ซอยเด้ ขนาดพี่น้องกันมันก็บ่ได้ซอยเด้อ กินเจ้าซ้ำ นั่นแหล้ว คนกินคน ว่าตัดสินจะว่า นั่นแหละ เป็นซั่น เรื่องหนึ่ง จั่งว่าแต่ละคน แต่ละคนต้องกล้าฉีกตัวเองออกมาเด้ แต่พวกเจ้าย้านไทบ้านไทเมืองว่า เขาตกนรก โอ๊ย บ่ได้ บ่ได้ ข้อยสิขึ้นสวรรค์นี่ ข้อยก็ย้านไทบ้านไทเมืองว่า ข้อยก็ตกนำเขาล่ะ ลงนำเขาดีกว่า ย้านเขาว่า แม่นบ่ ต้องฉีกตัวเองออกมา แล้วหลายๆ หม่อง บ่มีผู้ใดกล้าบอกกล้าแสดงความจริงธรรมแนวนี้เด้ ย้านเขาซัง แม่นบ่ล่ะ ย้านบ่ได้กินข้าวนำเขา หูย กูสิสะงึดเป็นตาคนนี่แหม กูกินข้าวกับผีก็ได้ตั๊ว เนาะ แต่สิกินนำข่อยวะ โอ้ย คนย้านผีมันสิกินหยัง ผู้ใดตายเขาก็เอิ้นแต่ผีแม่นเนาะ เทวดาอินทร์พรหมกับผีคือกันตั๊วเนาะ แม่นบ่ล่ะ รอดอยู่บ่เนาะกูนี่ติ รอดอยู่แล้ว แต่ว่าก็บ่แน่ นี่แหละ จั่งว่าแต่ละคนนั่นน่ะ ต้องกล้าฉีกตัวเองออกมา รู้จักว่าทวนกระแสบ่ พุทธเจ้า คำแปลมันว่าทวนกระแสเนาะ เฮาต้องทวนกระแสโลก หรือพยายามทวนน้ำขึ้นไป จักว่าบ่แม่นไหลไปตามกระแสโลก กระแสโลก ตัณหาและอุปาทาน รักโลภโกรธหลง นั่นคือกระแสโลก กระแสโลกมักย่อง บ่ต้องการความจริง แม่นว่าซั่น มักย่อง มักย่อง มักสอง เฮ็ดเอาหน้าเอาตา หวังนั่นหวังนี่เด้ เฮาต้องทวนกระแส คือว่ากูมันคนขวางโลก จักว่าล่ะ เฮาต้องกล้าขวางโลก แต่ว่าบ่ขวางธรรมเด้เนาะ ก็ซั่นกับกระแสโลกก็พากันเวียนว่ายตายเกิด ก็ไปเถอะแม่ แต่บ่อยากขวางโลกแหม ขวางโลกมันก็พ้นกันตั๊วเนาะ ไปทำตามโลกเฮ็ดหยัง แต่ว่าบ่ทำตามก็แม่นว่าไปฆ่าไผแหม ก็ให้เข้าใจแนวนี้แน่เลย จั่งซั่นแหละ บ่ซั้นเจ้าสิออกจากโลกได้บ่ โลกนี่มันเป็นธรรมคู่ แต่คนบ่รู้จัก คนอยากเอาแต่มักย้อง แต่ผู้อื่นมาย้องเจ้าของว่าดี อยากคนอื่นมาสรรเสริญตัวเอง นินทาบ่เอาเนาะ อันแล้ว แต่สรรเสริญ อยากเอาแต่สรรเสริญ นินทามันก็มานำ มันอยู่นำกัน จั่งซั้นแล้ว ถ้าเอาแต่สุข ทุกข์ก็มานำ เพราะว่ามันเอานำกัน ฉะนั้นเราต้องกล้าสวนกระแส ทวนกระแส หรือขวางโลกออกมาเลยตั๊ว และบอกให้หลายๆ อย่าง เกรงใจ เฮ็ดจั่งใด เขาเจ้าพาเฮ็ดมาแต่ใดแต่ไร แต่ปู่แต่ย่าตายาย เฮาบ่เห็นว่าสิเฮ็ดนำเด้ล่ะ ตาย่าตายายก็เลย ก็เฮ็ดไปซะติ เจ้าอยากเฮ็ดนะ เขาบ่เฮ็ดก็บ่เห็นว่าผู้ใดสิหัวขาดออกไหม บ่แม่นไฟสิไหม้แผ่นดินถล่มเด้ล่ะ เขาบ่เฮ็ดนำเจ้าก็เลยเนาะ มันต้องสิหาเผาถิ่มเดี๋ยวเผลอได้ เผาถิ่มมาหลายแล้วเด้ ศาลปู่ตาปู่เติน บ่เห็นว่าสิเฮ็ดหยัง บ่เฮ็ดหยังได้ ตาแหด ค้อนฟาดปัวโลด คือบ่เอามาบุ อันเดียว บ่เห็นว่าสิมีหยังเด้ล่ะ บัดมีก็ตายแต่โดนตัวปานนี่ บ่ได้ว่าหาแต่เฮ็ดตอนนี้นะ เฮ็ดมาแต่โดนนะ ลอยหายจูดถิ่มเบิด อิหยังก็เลย นั่นแหล้ว อันนี้คือความเชื่อ ผลมันคือจิตมันผูกพัน อย่างผลมัน เมื่อจิตผูกพันแล้วกังวลเร่าร้อน ก็เลยเกิดตายไปทางอบายภูมิ ที่เฮาเฮ็ดให้เบิ่งนั่นน่ะ อะไรต้องกล้าทวนกระแสโลก หรือขวางโลก หากว่าแม่นขวางแบบคนโลกเด้ คนละแบบกันเด้อ มันก็แล้วแต่ละว่าเข้าใจบ่เข้าใจก็ซ่างแม่งดอก บ่แม่นกูแหมเนาะ ตัดสิน ให้เฮ็ดให้กล้าฉีกตัวเองออกมาตั๊ว กล้าต้อง คืองานศพจั่งซี้ ถ้าผู้ใดอยู่ใกล้ พระเจ้าคืออยากเปลืองแท้เนาะ รถเจ้าของก็มี ก็เอาใส่รถทะแหล่ทะแหล่มา มาเผาให้หลวงพ่อ มันก็ ห่วย เอาถ่านมาสูตัวเฮา แม่นบ่ล่ะ เฮาก็เอาถ่านมาใส่ ถ่านใส่แล้ว เอาศพขึ้นมาใส่ ราดน้ำมันลงไปในถ่านนั่น ปิดฝาก็เผาบึ้มขึ้นเลยเด้ล่ะ ไผสิเฝ้าก็เฝ้า ว่าได้ ผู้ใดอยากได้ขี้เถ้าก็เอาตั๊ว ขี้เถ้าเฮามันก็สิเอาไปใส่เหง้าไม้นั่นเด้ ก็เป็นฝุ่นเป็นปุ๋ยเนาะ เท่านั้นหนึ่งเด้ บ่ได้มีพิธีรีตองอิหยังเด้ ไหม้อยู่แหม เนาะ ถ้าว่าผู้ใดบ่ไหม้ก็มาเผาให้เบิ่ง ถ้าบ่เฮ็ดถืกพิธี บ่มีพิธีอิหยังดอก นั่นแหละ อย่าอยากเปลืองหลาย แต่มันมีอยู่แล้วก็มันมีตื่มไว้ให้ทุกคนเป็นตั๊ว คนตายก็ตายไปแล้ว บุญและบาปเขาก็เฮ็ดไว้ตอนเขามีชีวิตพุ้น เข้าใจบ่ล่ะ ทานไปแนวใด นึกถึง เกิดความสงบสบายใจของตัวเองมันก็ไปตั๊ว อันนี้บ่นึกถึงจักเทื่อ ซังอีนั่น ซังอีนี่ อย่าปั้นมูลให้มันอยู่นี่ เอ้า มันก็ไปนรกกันตั๊วแบบนั้นเนาะ นั่นแหล้ว ง่ายๆ หนึ่งเด้ พระผู้เพิ่นบำเพ็ญเพียร เอาหลวงปู่มั่น เพิ่นคือพระอรหันต์พุ้น เอา เพิ่นไปทานอิหยัง แม่นบ่ซั่น เพิ่นไปสร้างอิหยัง เพิ่นบ่ได้สร้างอิหยังเด้ล่ะ เพิ่นมีแต่สละออก แม่นบ่ จั่งซั้นแหล้ว หลวงปู่มั่น หลวงปู่บัวมื้อนี่ คือเข้าป่าเข้าดงเนาะ บ่ได้มีเงินเท่าใดล้านเด้ล่ะ มาทาน มีแต่คนเอามาให้เพิ่น คนเอามาให้เพิ่น เพิ่นก็บ่เอา เพิ่นก็เอาออกไปเฮ็ดสิ่งที่เป็นประโยชน์ซ้ำเนาะ จั่งเลย นั่นแหละ พระอรหันต์บาง หลายองค์อยู่เด้ ที่เพิ่นเขาเจ้าตายไปนำป่านำดง ไผไปเผาล่ะ ตามถ้ำตามผาบางหม่องเฮาก็เห็นอยู่ไหม อยู่ในถ้ำเฮาก็เห็นอยู่ ความรู้สึกมันบอกได้อยู่ดอก อ้าว อันนี้มันอัฐิธาตุพระอรหันต์ เฮาก็ทำวัตรของเฮา เข้าใจบ่ล่ะ ทำวัตรปฏิบัติ ทำวัตร จักทำวัตรบ่บู๊แล้วเนาะ ทำความเคารพนอบน้อม อันที่สวดหยังก็ได้ อิติปิโส สวากขาโต สุปฏิปันโน สวดใดหนึ่งเป็นเครื่องบูชา เอิ้นว่าทำวัตร เรื่องได้เคยเหยียบรอยเท้า หรืออันใดหนึ่งก็เป็นการขอขมา สัพพังอปราทัง ก็ว่าไปตั๊ว นั่นแหละเอิ้นว่าทำวัตร ฮู้แล้วว่าเป็นอัฐิธาตุของพระอรหันต์ เรียกว่าล่ะ ฮู้ แน่ ไผไปเผาเพิ่นนั่นนี่ เพิ่นก็คืออรหันต์นิพพานอยู่เนาะ ซั่นแล้ว อันพวกเฮามันเป็นบ้าหยังนำแนวจั่งซั้น ก็มาเบิ่งมาดูแลกัน ก็ตอนป่วยตอนเป็นก็มา แต่ว่าถ้าตอนตายแล้วพากันเฮ็ดง่ายๆ แหน่ ลองเลิกได้บ่ พากันเผาเองโลดก็บ่เป็นหยังเด้อ หาแต่ไผสวดได้จ้ะเนาะ จั่งซั้นล่ะเว้ย นั่นแหละ ถ้าบ่กล้าก็มาเผาพี้ สมมุติว่าพวกอยู่สกล หรือพวกอยู่ขอนแก่น โคราชเนาะ บ่มีเงิน แต่ว่าจ้างรถเขามาจักหมื่นสองหมื่นนี่ มาเผาพี้ แล้วก็แล้ว แต่ถ้าพวกเจ้าอยู่บ้านเบิด 300,000 พวกเจ้าอันใดคุ้มกว่ากันเนาะ แม่นบ่ล่ะ ให้ข้อคิดเด้นี่ จ้างรถเขามาจัก 20,000 นี่ โอ้ หรืออยู่เชียงรายพุ้นล่ะ รถเขามาส่งให้อยู่ 20,000 แต่ว่าถ้าไปจัดอยู่เชียงรายบ้านเจ้าของเองเบิด 500,000 เอ้า เป็นหยังคือบ่จ้างมาเนาะ จ้างมาเอาเองเด้ บ่จ้างให้เด้ ไว้แต่ซื้อทานเท่านั้นเด้ นี่ให้ข้อคิดนะ ในการง่ายๆ จะเอา คนที่ตายไปแล้ว เขาเจ้าก็บุญบาปเฮ็ดเองแล้ว เลยเอิ้นเปรียบเทียบสะบัดสำนวนซื่อๆ ดอก อย่าเอาคนตายมาขายคนเป็น มันสิเดือดร้อน บางทีมันจนตรอก หาอยู่หากินบ่ได้ หนี้สินก็เร่งรัดเนาะ ปล้นก็มี จี้ฆ่าก็มีเนาะ ลักก็มีเด้ แล้วอย่าให้เขาเดือดร้อนต่อไปนี่ บอกวิธีให้ มันบ่ได้นำพิธี นำอันชาวบ้านเขาเฮ็ดเด้อันนั้นน่ะ เอาไว้ 3 มื้อ 4 มื้อ ทั้งเบิดหลาย เขามาตั๋วกินอยู่เรื่อย บางทีพวกเล่นไฮโลเล่นไพ่เนาะ เขาซื้อเวลาตำรวจไปแล้วเด้ ตำรวจก็ไปหาเก็บส่วยคือเอาละ มีแมงหยังดอก เขาอีห่าผีปอบ อีหลี เป็นจั่งซี้บ่แม่น บ่ซั้นเล่นบ่ได้ จั่งซั้น มันก็ไปเก็บ เอาไว้จัก 5 มื้อได้บ่ นะ มันจั่งเล่นโดน เอาไว้จัก 7 มื้อได้บ่ บัดนี้อ้างประเพณีเด้ บ่ยอม ว่าเด้ อ้างประเพณี ประเพณีมีแมงบ่ แนวนั้นน่ะ เอาไว้เล่น แม่นบ่ซั้น นั่นแหละ พวกเจ้าต้องกล้าฉีก กล้าแหก ต้องกล้าดึงตัวเองออกมา แม่นบ่ล่ะ ถ้าบ่กล้าก็ไปนำเขานั่นแหล้ว มันก็ตกนรกก็ตกนำเขาบ่ จะไปบ่แนวจั่งซั้นเนาะ กล้าฉีกแหกตั๊ว เพราะซั้นเอิ้นว่าทวนกระแสหรือขวางโลกตั๊ว เฮ็ดไปโลด ขวางก็บ่มีผู้ใดคอขาด หัวแตกระเบิดออกปุ๊บปักปุ๊บปักเลยเว้ย แม่นบ่ นั่นแหละ นี่ให้วิธีคิด เฮ็ดบ่เฮ็ดก็ซ่างเลย บ่ได้งึด นั่นแหละ มันตายบ่มีผู้ใดเอาเผาเลย มันก็เน่าถิ่มเอาเองดอกเนาะ กบกับเขียดมันก็ตายให้เฮาเบิ่งให้เห็นแม่นเนาะ แม่นบ่ล่ะ ไผเผามันเดี๋ยวนี้ คนสิไปต่างหยังจากสัตว์ คนสิต่างจากสัตว์เพราะว่าคุณธรรมเท่านั้นเด้ ดังนั้นอันเดียวกันเด้ ต่างตรงแค่ว่าคุณธรรมเท่านั้นเด้ บ่ซั้นพระพุทธเจ้าสิเอิ้นสัตว์ สัตว์ทั้งหลายเด้ มันบ่ได้เอิ้นแยกเด้ มันเอิ้นรวมเลย ตราบใดที่เจ้ายังมีตัณหาและอุปาทาน เพิ่นเอิ้นสัตว์เบิด จั่งซั้นก็ ว่านี่คนสิมันสิต่างจากสัตว์ คือมาเป็นมนุษย์ แปลว่าฝึกตนแล้ว แปลว่าผู้ทำจิตให้สูงได้แล้วนั่น มีการให้ทาน รักษาศีล ภาวนา ช่วยเหลือ แบ่งปัน ด้วยความจริงใจ โดยไม่หวังสิ่งใดตอบแทน นี่คือความต่าง นั่นแหละ นอกนั้นก็เสมอกันเบิด กับกิ้งกือไส้เดือน เสมอกัน คนไม่ได้ต่างจากสัตว์เด้อ แต่เชื่อว่าคนและสัตว์ก็คือสิ่งเดียวกัน แต่ว่าแยกเจ้าของออกซื่อๆ เด้ เข้าใจว่าเจ้าของเป็นผู้มีปัญญา เข้าใจว่าเจ้าของเป็นผู้ประเสริฐ บ่แม่นเด้ ร้ายยิ่งกว่าสัตว์ เลวยิ่งกว่าสัตว์อีก เลยไปหานรกเนาะ นั่นแหละ แล้วเปลี่ยนคำเทียบ คนที่ต่างจากสัตว์ ก็เพราะว่า หนึ่ง ไม่เบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ทั้งมนุษย์และอมนุษย์ นี่เอิ้นว่าคนต่างจากสัตว์ สอง ชอบช่วยเหลือแบ่งปัน มีเมตตากรุณาจากจิต โดยไม่หวังสิ่งใดตอบแทน สาม ไม่อิจฉาริษยาแก่บุคคลผู้ใดผู้หนึ่งเลย สี่ ทำจิตเป็นกลาง ว่างจากสิ่งกระทบกระทั่งใดทั้งหลาย นี่คือความต่างจากความเป็นสัตว์ นอกนั้นสัตว์เสมอกัน โลกเขานิยมชมชอบว่าหมานี่เป็นนามต่ำแม่นบ่ เลวกว่าหมาก็บ่อึดแหม มันจักเลวกว่าหมาเด้เนาะ จักว่าล่ะ หมามันกินอิ่มแล้วมันก็เซาเด้ แต่เลวกว่าหมา มันบ่แม่นแค่นั้นติ หาสั่งสม ทำลาย ทุกอย่างก้าววางแผน โยนความผิด กล่าวตู่ใส่ร้าย สัตว์ เลวยิ่งกว่าสัตว์ จั่งซั้นแหละ จึงบอกว่าคนมันต่างจากสัตว์เพราะว่าหยัง เพราะมีเมตตากรุณามุทิตาและอุเบกขา นี่สิมาหม่องมันต่าง ต่างหม่องนี้ นอกนั้นเสมอกันเด้ อย่าคิดว่าของเก่ง อย่าคิดแต่ว่าของประเสริฐเด้ ได้ความเกิดเป็นมนุษย์มาแล้ว แทนที่สินำธรรมของพระพุทธเจ้าออกมาฝึกหัดปฏิบัติตนเองเนาะ ดึงตนเองออกจากกระแสโลก เข้าใจบ่ล่ะ เพิ่นสอนอยู่แล้ว อริยสัจสี่นี่ เพิ่นสอนให้ฮู้ทุกข์ เพิ่นสอนให้กำหนดรู้ทุกข์ เพิ่นสอนให้รู้สาเหตุแห่งทุกข์แห่งตนเอง เพิ่นสอนให้ดับทุกข์ แล้วก็ใช้วิธีเดินตามทางธรรมเพื่อให้หลุดพ้นออกจากการเกิดเด้ เสมอกันนี่ มนุษย์เป็นแดนกลาง เป็นผู้สามารถฝึกตนเองได้ ก็ฝึกเอาเองตั๊ว อันใดเพิ่นก็สอนไว้แล้ว เพียงแต่เฮาบ่นำ บ่ทำตามเอง ผู้ใดทำตาม ผู้ใดฮู้แล้ว สง่าผ่าเผย กล้าและอาจหาญ บ่เกรงกลัวต่ออยุติธรรมทั้งสิ้น บ่เกรงกลัวต่ออาญาใดๆ เด้ บ่ได้เกรงกลัวเลยเด้ คนเฮาถ้าบ่ย้านตายแล้ว มันสิเอาหยังมาย้านอย่างอื่นเดี๋ยวนี้ แม่นบ่ล่ะ บ่ได้ย้านตายแล้ว บ่มีแนวย้านอีกเด้ บ่มีความหวาดหวั่นครั่นคร้าม เพราะไม่กลัวตายแล้ว ความตายและความเป็นบ่ได้มีความหมาย เข้าใจบ่ล่ะ บ่มีความหมายคือบ่ย้านแหม มันซื่อลือ เอ้ย ว่าล่ะ มันอยู่เฉยๆ คนเฮามันอาจหาญเด้ จั่งซั้นแหละ มันเป็นปกติจริงๆ แต่ว่าเป็นสะบัดสำนวนให้ซื่อๆ คนเฮาบ่ย้านตายแล้วมันเฉย เอา จั่งซั้นแล้ว นั่นแหละ จั่งว่าชีวิตที่อยู่อย่างสง่าผ่าเผย อยู่อย่างเปิดเผย อยู่ด้วยความจริง คือชีวิตที่ไม่กลัวตาย จั่งว่าล่ะ มันสิกล้าทุกสถานการณ์ คนพวกนี้ เพราะเขาอยู่กับความจริง มันแล้วก็เกิดกลายเอิ้นว่ากล้าซื่อๆ แท้ที่จริงก็คือซื่อๆ กล้าก็บ่มี กลัวก็บ่มี เรื่องความจริงมันนะ แต่ต้องเว้า ต้องบอกว่าแบบนี้ เขาเจ้าสิมักเว้าความจริงดอกพวกนี้ เขาเจ้าบ่ตั๋ว ถืกก็ว่าถืก ควรหรือก็ว่าควรโลด บ่ควรก็ว่าบ่ควร บ่แม่นโลดเนาะ จั่งซั้นแล้ว พวกเจ้าสิกล้าแหกทวนกระแสหรือขวางโลกออกมาโลดบ่เป็นดอก คือยกตัวอย่างเรื่องงานศพ เอาตอนอยู่นราธิวาสพุ้น แต่เขาว่า บ้า เหมารถมา 50,000 กับถ้ากูเผาอยู่บ้านกูเบิด 500,000 กูเหมารถมาพุ้นตั๊วเนาะ ก็บ่กล้าเผาแหม ย้านอีหยังบาดนี้ แม่นบ่ล่ะ ให้ข้อคิด เอาแถวอยู่ใกล้ๆ มื้อนี้ มันค่ารถ 2,000 มันก็ตังแหล่งตังแหล่งมาโลด ยากอีหยัง เนาะ ว่าเล็กน้อย โห เปลืองถ่านเติบอยู่เด้ผู้ใด สิว่าเบิดผู้ละ 15 สอบพุ้นบ่นี่ สองผัวเมียไปเลียน้ำตาอันนี้ มันใหญ่เด้ซั่น โอ้ย มันจะเข้าโรงเฮาหลมบ่นี่ ใหญ่บาดนี้ เดี๋ยวสิได้ขยายขึ้นจักหน่อยอยู่บ่ ตาสิน แต่ตาสินนี่พอดีอยู่ แต่พอเล็กน้อย บ้า หลมบ่นอ ในสมองนี่เว้ย แหละ ต้องกล้าฉีกตั๊ว จะฆ่าจะเกรงใจไทบ้านไทเบิ่นหยัง เฮาบ่ได้ไปทำผิดตีเขาแหม แม่นบ่ล่ะ บ่เฮ็ดคือเขาก็บ่เห็นว่าหัวเขาแตกออกตุบตับตุบตับอยู่ล่ะ เลือดดังแตกปากแตกดังออก คอขาดฟ้งออก หรือขาดออกเคิ่งโตนี่ มันเป็นอยู่บ่ มันบ่เป็นนะเนาะ จั่งซั้นแหละ เลี้ยงผีเลี้ยงบ้านคือกัน นี่คือพยายามดึงจิตออกจากความผูกพัน เข้าใจบ่นี่ ดึงออกจากความผูกพัน มาทำบุญ ทำบุญหม่องหั้นหม่องนี้ก็ ถ้าเว้าเขาฟังแล้วเขาเอามาก็บ่จำเป็นต้องอธิบายดอก คนส่วนมากถ้าเห็นมาทำบุญไกลๆ จั่งซี้เนาะ โอ้ย ทำอยู่หม่องใดก็ได้ดอก ว่า ได้หีแม่งบ่ มันบ่มีผู้ใดอบรมสั่งสอนสู บ่มีผู้ใดมาบอกนี่คือทุกข์ ทุกข์เป็นแบบนี้ เกิดแบบนี้ ทุกข์แบบนี้ แล้วเบิ่งเข้าไปแล้วผิดเถียงกันอยู่นำถาดพระเขานั่น แม่นว่าซั่น บ่มีหยัง วัดบ้านๆ มันบอกหม่องมันบ่ปฏิบัตินั่นน่ะ เว้าพื้นไปนำเขานั่นแหละเนาะ สิมีหยัง ตั้งปิ่นโตลง ตั้งนั่นลง นั่งเว้าพื้นกัน แม่นว่าซั่น มันบ่ได้บุญเด้หม่องหั้น บุญมันคือหยัง มันคือความสงบเย็นภายใน บ่กังวล บ่เร่าร้อน อันนี้ปอกเล่ง ควักกันโลด เว้าพื้นหลานนี่นั่น หลานบักนี้ ลูกผู้นั้น ลูกผู้นี้ ผัวผู้นั้น เมียผู้นี้เนาะ บางคนก็อวดลูกอวดหลานเจ้าของ ท่อขี้ตาก็ขวบเดียวนึงก็อวดแล้วเด้ ผิวพรรณดีเด้ หมอดูว่ามันสิได้เป็นเจ้าเป็นนายว่ะ นายหีแมงมันบ่ ก็แม่นตัว สูเป็นทาสอยู่แล้ว แม่นบ่ล่ะ แต่ของเป็นทาสอยู่แล้ว มันก็เป็นนายเจ้าของนั่นแหละ เอาอกเอาใจมันหลายเนาะ มันซั่นแล้ว สิมีอีหยัง หมู่ ข้อยสิว่าบ่หลายดอกว่า ข้อยสิว่ามาห้าหกอย่างหลายเนาะ แต่ละบ้าน เท่านั้นเขาก็ยังเถียงกันเวกวากเวกวากอยู่ หมู่ภิกษุสงฆ์เหล่านี้ก็ดีเนาะ เถียงกัน เฮ็ดหน้าตึงใส่กัน ด่ากัน บาดนี้พวกแม่ออกแม่ตนทั้งหลายที่อันไปจังหันก็ซัดกันพอกันคือกัน บาดนี้ก็ใส่มัม อันนี้คือฮกแท้ คือบ่กวาดแน่ ว่าเด้ โอ้ย จักอีแมวหยัง อยู่ดีเอาแมว ปากขึ้นแม่ อย่าเว้ากันโลดเด้ โทรศัพท์มันก็บ่ได้เปิดเด้ ไล่หนีอีหลีเด้ สิบอกให้เด้อ มาแล้ว ว่าไง หั่น ว้าย มึงสิโทร มึงลงไปเดี๋ยวนี้โลดเด้ สิมาสำคัญแม่งหยังตอนนี้ เนาะ มันบ่มีความเคารพ บ่มีความเคารพธรรม มันสิได้ธรรมมาจากไส มันก็สิได้ความจริงมาจากไส บ่มีความอด หนึ่ง ธรรมขันติ บักโทรศัพท์ปิดไว้ซะก่อน สูคือบ่เว้ากันเบิดมื้อโลด ตอนตะกี้ก็เลยโทรมาหาแม่ง จั่งซั่นล่ะ หนึ่ง มีความอดทน มีความเพียรพยายาม ตั้งใจฟังในสิ่งที่บ่เคยได้ยินได้ฟัง ก็เล็งๆ เล็งๆ ขึ้นวากใส่โลดเด้ บ่พอใจก็ไล่หนีโลดเด้ แม่นบ่ล่ะ ข้อยบ่ได้ย้านเจ้าเด้ ข้อยบ่ได้บวชนำเจ้าแหม ข้อยบวชนำพระพุทธเจ้าพุ้น อยู่นำพระธรรม อยู่นำพระวินัยพุ้นเด้ รู้เห็นมาเอาเองเด้ เจ้าบ่ได้เป็นผู้เอาแนวมาให้ข้อยรู้ข้อยเห็นเด้ เนี่ย นี่แหละ เฮาบ่ได้ง้อแหม เนาะ โอ้ย อย่าไปใส่มันสแต็กเด้อ โอ้ย กูบ่แดกนำสูก็ได้ดอก กูกินข้าวผีก็ได้ แต่ละมื้อแต่ละเว็นก็ยังแย่งมาใส่กูอยู่นี่เนาะ แล้ว พวกบ่ปฏิบัติก็เลยบ่จักหยัง เฮ็ดไปแต่บ้านๆ บวชเข้ามาก็ปล่อยกันถิ่มเนาะ ซื้อเลขแต่ละมื้อแต่ละเว็นผิดกัน ลึงตึงนั่ง กินเหล้าเมายาก็มี เลี้ยงไก่ก็มี เลี้ยงหมู เลี้ยงหมา เลี้ยงม้า เลี้ยงแมว ผิดกันนำหมาก็มีเด้ นี่ อันแล้ว มันสิรู้จักหามึงหยัง นั่นแหละ จึงบอกว่า แต่ละคนน่ะ หน้าหม่องใดมันดี หว่านเมล็ดพันธุ์พืชลงน้อย แต่ได้มีผลมาก ไปหม่องนั้น จักว่าล่ะ มันดีเพราะว่าหยัง มันดีเพราะว่าพวกเจ้ามีสติระลึก อันใดควร อันใดบ่ควร สติเป็นก่อเกิดแห่งปัญญา สติกับปัญญา ก็ให้ฮู้ ก็ให้เห็นตามความเป็นจริงได้ บ่งมงาย บ่แม่นว่า อ้าว ผู้ใดอยากได้หยัง อธิษฐานเอาเด้อ สิได้บ่ อธิษฐานอิหยังมันสิได้ ถ้ามันได้ มันก็มีผู้ใดมาเฮ็ดเวียกเฮ็ดงาน ต้องก็รวยเบิดตัวเนาะ ขอเอาเด้อ จั่งซี้ เฮ็ดงานเอาเองงอกงอก มันจะไปขอได้ไปทางใด มันก็บ่มีคนตายเด้ มันขอบ่ให้ตายแหม ส่วนมากเนาะ บ่มีคนทุกข์ยากลำบากอีกเด้ เพราะมันขอให้รวยอยู่แล้ว ขอเอาเด้อ นี่ ว่าไปนำกัน แต่ของบ่ฝึกหัดปฏิบัติ สงฆ์ก็บ่เอาคำสอนอิหยังต่างๆ ให้ เพราะหยัง มันบ่ศึกษาเนาะ เลยพาเขาผิดไปเลย พู้นแล้ว พากันพิมพ์ซองมา เวลาพิมพ์ซอง ขอเรียนเชิญร่วมกันสร้างศาลาการเปรียญ ว่าเด้ งบประมาณเท่านั้นเท่านี้ ผู้ใดเป็นประธาน รองประธาน อิหยังก็ว่าไป ว่าไป อันค่าจ้างหมอลำ คือบ่เขียนใส่บุเนาะ ว่าตาสินจะเขียนอยู่บ่ ค่าจ้างมหรสพของงานมีหมอลำ 200,000 บาท จั่งซี้ คือบ่เขียนบุ มีหนังค่าเหล้า 50,000 คือบ่เขียนลงบุ เนาะ เขียนอยู่เนี่ย ขอท่านทั้งหลายประสบสุข อายุ วัณโณ สุขัง พลัง ก็ว่าไปเด้ เฮ้ย พลังหามึงบ่ มันแต่มันสิตายอย่างที่แนวนั้น พากันบังจ้องบักสอง สร้างหนัง สร้างหมอลำมาเต้นมาเล่นซื่อๆ เป็นบาป จั่งซั่นแหละ ต้องกล้าฉีกตัวเอง ณ สถานที่ใดมีการฝึกหัดปฏิบัติธรรม ให้ทำกรรมฐาน สอนอริยสัจสี่ สอนนี่ทุกข์ นี่สมุทัยเหตุแห่งทุกข์ อันนี้มรรค หนทางเพื่อจัดการดับทุกข์ อันนี้ทุกข์ดับไปเป็นแบบนี้ สอนเหตุและปัจจัยทั้งหลายให้สัตว์เวียนว่ายตายเกิด คือตัวเฮาเอง ซี้ผิดซี้ถูกให้ได้ ซี้จริงซี้ปลอมให้ได้ บอกอารมณ์แห่งกรรมฐานให้ได้ วิธีเกิดปัญญาให้ได้ ไปหม่องจั่งซั้นแหม บ่แม่นว่า เฮ้ย เฮ็ดอยู่บ้านก็สิเอาปานใดเด้ เฮ็ดบ่เบิด เอาบ่เบิด ว่า กำลังสูนให้เขาอยู่นั่นเนาะ นั่นแหละตัวบาป นึกว่าล่ะ กำลังอิจฉาเขา กำลังเว้าหย่อหยันกระทบกระแทกเขาอยู่นั่น เฮาต้องกล้าที่จะฉีก ต้องกล้าที่จะเลือก เข้าใจบ่ล่ะ บอกแนวทางนะ เวลาตายก็ตายผู้เดียวดอก ผู้มันว่าน่ะ มันบ่ไปตายนำเด้นั่นน่ะ แม่นบ่ซั่น จั่งซั้นแหล้ว ต้องกล้า ต้องกล้าออกมาตั๊ว โง่หลาย เพราะว่ามันโง่ เพราะว่ามันบ่รู้หยังนั่นแหละ มันก็ดักดาน มันก็เที่ยวเวียนว่ายตายเกิดไปตามวัฏสงสารนั่นแหละ แล้วต้องฟังเรื่องนี้ จั่งสิเข้าใจ ถ้าบ่เข้าใจก็ตายซะ จะอยู่โดนหลายมันสิบาปหลาย ตายแล้วลงไปรับกรรม เกิดขึ้นมาใหม่ จั่งมาสร้างเอาบาปใหม่ เพราะบ่สั่งสมบุญ บ่สั่งสมปัญญา นั่นล่ะ ซั่นแหละ ต้องกล้าที่จะฉีก ต้องกล้าที่สิแหกนะ ขวางโลกก็บ่ได้ว่าไปฆ่าคนเด้ล่ะ ทวนกระแสแห่งตัณหาโลก จักบ่ล่ะ แต่ว่าบ่ขวางธรรมความจริงตั๊ว นั่นแหล้ว ต้องกล้า ปัญหามันก็คนตายอยู่ซุมบ้านซุมเมืองอยู่แล้วเนาะ อันเรื่องความจริงอยู่เลย กล้าที่สิฉีกออกมา โอ้ย ในพี่น้องเจ้าของอัน เอาไปหาฟืนเผาเอาเองก็ได้เด้ล่ะ เนาะ ว่าหาแต่สวดหยังก็ได้ไง นี่แล้ว จั่งว่าแล้วอยู่อัน สมัยพุทธกาลมานั่น พระอรหันต์ก็ตายกาดเกลื่อนอยู่ เนาะ ก็บ่มีว่าไผไปเผาเพิ่นเด้อ มันก็เป็นจั่งซั้นใช่ไหม พอพุทธกาลก็ได้ เฮาก็พอเห็นอยู่ ตามถ้ำตามผา ตามแต่ละหม่องแต่ละหยัง เฮาก็เห็นอยู่ไหม เฮาไปเห็นแล้ว อ้าว เฮาก็รู้ปั๊บขึ้นมา เฮาก็ทำวัตรโลด นั่นแล้ว จั่งซั้นตั๊ว บ่เห็นว่าไผเผาเพิ่นเด้ล่ะ ก็เป็นพระธาตุอยู่เด้ กระดูกเพิ่นก็เลยเนาะ นั่นแล้ว พอเขาเจ้าถึงพระธรรม เขาเจ้าก็เป็นพระธาตุกันตั๊ว นั่นแหละ เอา สบายทาน